구독과 좋아요 부탁드립니다! 구독과 좋아요 눌러주세요! 바삭바삭 바삭바삭 매콤한 맛 달콤한 맛 달콤한 맛 달콤한 맛 초콜릿 단무지 팽이버섯 초콜릿 초콜릿 치즈볼 바삭바삭 바삭바삭 오로롱 오징어 바삭바삭 초콜릿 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 바삭바삭 바삭바삭 오늘은 마늘과 마늘을 넣었어요 정말 맛있어요 마늘은 마늘에 넣어서 마늘을 넣어서 마늘을 넣었어요 마늘은 마늘에 넣어서 맛있어요 초콜릿 초콜릿 청양고추 팽이버섯 여러분 안녕하세요! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!